าวส้มจังหวัดบ้านใดนี่ฮะ หรือเฮ็ดเอง เฮ็ดเองค่ะ เฮ็ดเอง บ้านใด ศรีสงครามค่ะ ศรีสงคราม เจ้าคนศรีสงครามบ่ พ่อค่ะ ทุกวันศุกร์เด้อพี่น้องเด้อ ทุกวันศุกร์ เบิ่งรายการอาหารเพิ่นถูกหรือแพงส่ำใดพี่น้อง คอมเมนต์มา บ้านเจ้าราคาเท่าใด กุ้งขาว 220 ขนาด 250 บาท อ๋อ หมูผมก็อยากได้แต่ถูกเนี่ย หมูผมเนี่ย พี่น้อง เวลามาซื้อซอยเพิ่นแน่นี่ เออ พ่อค้าแม่ค้าน่ารัก แถมหอมด้วยเหรอ แถมดีครับผม เออ ง่ายๆ อันนี้พวกจะแซ่บ มีทั้งข้าวทั้งเส้น แบบเส้น ถุงเท่าไหร่นี่ ไม่ใหญ่ ถุงละ 20 ขายถูกเด้อครับเด้อ บ่ต้องไปเฮ็ดเองให้เสียเวลา ไข่เด้อนี่นะ ไข่เข่าบ่ หรือไข่หยัง ไข่เข่าครับ ไข่เข่าเนาะ โอ้ ไม้เท่าไหร่นี่ ไม้ละ 20 เจ้าคนหนองฮีบ่ เออ เว้าไปที่ต้องหนองฮีบ่ หวายสกลนครนะแต่เผา ปอกแล้วก็มีนี่ เนาะ ผมอำล่ำเลยนี่ ไปย่าแกงหวายก็มาเด้อตลาด สวัสดีครับ พี่น้องชาวไทยชาวลาว อเมริกา ยุโรปนะครับเด้อ วันนี้เราจะพามาเที่ยวนะครับผม ตลาดนัดคลองถมนะครับผม บ้านหนองฮี อำเภอป่าปาก จังหวัดนครพนมนะครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ เพื่อเป็นกำลังใจ แล้วก็จะไม่พลาดคลิปใหม่ๆที่ลงไปนะครับ อ้าว ติดตามชมเลยครับ ตลาดเพิ่นของอยู่ของกินหลายเด้อครับพี่น้องครับ ผักสดๆก็มีเด้อนี่นะ ผักปลอดสารพิษ ผักปลูกใส่ฟองน้ำก็มีเนาะ ต้นละ 10 ต้นใหญ่ อันนี้ต้นน้อยอะ ถืก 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 อาหารเพิ่นหลายๆ ได้ปลาดุกกับปลานี่อยู่ น่าเลาะน่าซื้อมากครับ ตลาดคลองถมหนองฮีเด้อ อำเภอป่าปาก จังหวัดนครพนมนะครับผม ใช้บริการนะครับผม ทุกวันศุกร์ เปิดใช้บริการทุกวันศุกร์เด้อพี่น้องเด้อ ยามแลงๆนะครับผม 3 โมง 4 โมงพุ้นแหละ จนฮอดทุ่ม 1 ทุ่มปลายครับผม ของกินเพิ่นมีทุกชนิดทุกอย่างเลยพี่น้อง ของสดของแห้งมีหมดนะครับผม ผลหมากรากไม้ก็มี มองไหมครับ 50 บาททุกตัวเลยจ้า โอ้โห มะม่วงก็มีเนาะ แม่ค้าน้อยน่ารัก โอ้ ขายถืกขีดละ 10 ครับผม แล้วขนมหยังอันนี้ ขนมอะไรครับเนี่ย กะละแมพี่ กะละแม อ๋อ กะละแมครับ กะละแม ขายถูกๆพี่ ขายเลย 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 กะละแมเม็ด หลายสีขนาดเลย มันช่วงนี้ช่วงใกล้ปีใหม่ครับผม คนเพิ่นก็มาจากกรุงเทพฯ มาจากต่างจังหวัดเนาะ มันก็เลยหลายนะครับ ช่วงนี้ครับผม อาหารทะเลนี่ขายดีขนาดเลยช่วงนี้นะ พี่น้องแวะมาซื้อมาซิมนะครับผม อุดหนุนนะครับผม เศรษฐกิจบ้านเฮาสิได้เฟื่องฟูเนาะ ยำก็มีครบ สารพัดยำ สารพัดยำเนาะ เศรษฐกิจดีครับ ช่วงปีใหม่ ใกล้ปีใหม่นี่ครับผม เพิ่นมาแต่ต่างจังหวัด แล้วก็มาท่องเที่ยว มาแต่ทำงานนะครับ เพิ่นก็กลับบ้านช่วงนี้ คนมันก็เริ่มหลายแหน่จักหน่อยนะครับพี่น้อง ม่วน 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 ไปตะเลาะเด้อพี่น้องเด้อ ปลาคอหัก ปลาหมึกลาวนี่แหละเป็นตาแสบยายอันนี้ ขาประจำ เอ้า เจอดาราแล้วนี่ เออ ได้อะไรบ้าง ขายดีบ่ยาย บ่ได้เนาะ โอ้ เบิ่งลาวจนออกรถพุ้นนะ สี่ประตู ห้าประตู ขายดีขนาดยาย ปลาหมึกลาวไม้ละ 10 บาทพี่น้อง 10 บาท 35 เป็นตาแสบอีหลี เป็นตาแสบ ปลาคลุกเข่าก็มีเด้อนี่นะ ปลาคลุกเข่า ปลาส้ม ปลาส้มจังหวัดบ้านใดนี่ฮะ นี่เฮ็ดเอง เฮ็ดเองจ้ะ เฮ็ดเอง บ้านใด ศรีสงครามค่ะ ศรีสงคราม เจ้าคนศรีสงครามบ่ พ่อค่ะ พ่อ จ้ะ คนท่าจ้ะ คักอีหลีพี่น้อง โลเท่าไหร่ 130 จ้ะ 130 โอ้ ก็บ่แพง บางทีขาย 150 แวะมาชมมาเบิ่งเด้อ ตลาดหนองฮี ของถมทุกวันศุกร์เด้อพี่น้องเด้อ ทุกวันศุกร์ เบิ่งรายการอาหารเพิ่นถูกหรือแพงส่ำใดพี่น้อง คอมเมนต์มา บ้านเจ้าราคาเท่าใด กุ้งขาว 220 ขนาดนี้นะ อันนี้ก็ปู ปูทะเลบ่ใหญ่ เออ ครับผม ดักแด้เนี่ย 40 บาท ของถมหนองฮี น่าเลาะมาก น่าเลาะมากพี่น้อง โอ้ งัวสดก็มี งัวน้อยเนาะ งัวเผาครับผม งัวเผา งัวเผา โลเท่าไหร่ครับ 150 บาท 150 บาท 250 250 บาท อ๋อ โห ผมก็อยากได้แต่ถืกๆ ได้ โห ผมก็ได้ พี่น้อง แวะมาซื้อซอยเพิ่นแหน่นี่ เออ พ่อค้าแม่ค้าน่ารัก แถมหอมด้วยเหรอ แถมดีครับผม แถมดี แถมน้ำดี อยากรู้ว่าตั้งมันดูดีนะ โลกี่คะ 275 270 ฮะ 275 ทางนี้เป็นไก่ครับผม ไก่ทุกชนิดเลย ไก่เอือบ ไก่คลุก นี่มัด เออ จะกินแต่ไก่หมาล่านี่แหละค่อยเนี่ย โอ้ย สารพัดเลย อาหารการกินหลายอีหลี มานี่จบเทื่อเดียวเลยเนาะ ตลาดนี่ฮะ ข้าวเปียกไม่ใหญ่อันนี้ โอ้ เป็นตาแซ่บ มีทั้งข้าวทั้งเส้น แบบเส้น ถุงเท่าไหร่นี่ไม่ใหญ่ ถุงละ 20 ขายถูกเด้อครับเด้อ บ่ต้องไปเฮ็ดเองให้เสียเวลา เออ คักอีหลี คักอีหลี แบบแกงก็มีเด้อพี่น้องเด้อ แกงกะทินี่บ่ต้องเสียเวลาให้เฮ็ดเองเลย บ่ต้องไปหาขึ้นมะพร้าว มาซื้อนำลาวจบเทื่อเดียวเลย แกงเผ็ดแกงหวานนี่มันเนาะเอ้ยเนาะ เขียวหวานปลากรายก็มี เออ ปลากรายบ่นี่ จ้ะ ปลากรายนี่ปลาหยัง เอิ้นบ้านเฮา เอ้า ปลาตองกรายล่ะ ปลาตอง เออ เจ้ายังปลากรายอยู่เนาะ ปลาตอง เออ ปลาตอง คนไทยเอิ้นปลากราย มันเหนียวนุ่ม เออ ขอบคุณหลายๆ มาอุดหนุนซอยเพิ่นแน่ ฝากกดติดตามด้วย บ่าวเดช นครพนม โอ้ โอ้ ไข่เด้อนี่นะ ไข่ข้าวบ่ หรือไข่หยัง ไข่ข้าวครับ ไข่ข้าวเนาะ โอ้ ไม้เท่าไหร่นี่ ไม้ละ 20 บาทครับ ไม้ละ 20 เจ้าคนหนองฮีบ่ ครับ โอ้ เว้าไปนี่ต้องหนองฮีแหละ โอ้ ผมนาแกครับ นาแก ไปขายกันเนาะ ผมกับผู้ไทย เออ โอ้ ไข่ปิ้ง ไข่ข้าวเด้อ หอมนัวพี่น้อง หอมนัว ลูกค้าบ่ให้เว้า กินไข่บำรุงได้นี่เนาะ กินไข่บำรุงไข่ ถ้าแม่ญิงเด้บำรุงหยัง บำรุงแก้มนะครับผม โอ้ คนหลายอีหลีกว่าฮอดงานธาตุเด้อพี่น้องเด้อ เพิ่นมาแต่ต่างจังหวัด มาแต่กรุงเทพฯ บางเทื่อก็เลิกงานมา มารวมกันอยู่นี่นะครับผม สินค้าหลากหลายเลย หมูนี่ยังขายดี โลละ 100 เออ เศรษฐกิจดี 60 ได้ไหมคะ เออ มันหมาน มันหมาน โอ้ คนหลาย คนหลาย บ่าวเดชนครพนม โอ้ ร้านนี้ยังขายดี ปลาเผา เผาจนสิบ่ทันเลยเนาะ บัดนี้เนาะ ขายดีไม่ใช่ของดีพี่ เออ หมานหมาน ลูกค้าหลายขนาดเลยพี่น้อง ลูกค้าเยอะจริงๆเลย ข้าวแต๋น ข้าวแต๋น บ่แม่นปลาแต๋นได้นี่ ข้าวแต๋น ถุงละ 10 โอ้ หวายแล้วก็อยากนะจริงๆ หวายมัดละ 50 บ่ หวายสกลนครนะแต่เก่า ปอกแล้วก็มีนี่ เนาะ ผมอำล่ำเด้นี่ ไปย่าแกงหวายก็มาเด้อ ตลาดหนองฮี คลองถมหนองฮี พี่น้อง โอ้ หลากหลายอีหลี เอ้า ถ่ายจนจะบ่ทั่วละ สุดยอดเลย โอ้ มีทุกอย่าง ผลหมากรากไม้ ต้นหมอกต้นไม้ มีหมดนะครับผม มาเทื่อเดียว หม่องเดียวนี่จบเลยครับผม รวมได้หมดเด้อ โอ้ ขายดีขนาดเลย อันนี้ก็รวมได้ เค้กก็รวมได้ค่ะ หกชิ้น 50 บาท เอา ขอจบคลิปไว้แค่นี้นะครับ เพื่อนๆครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับ ขอบคุณมากครับ สวัสดีครับ